춥겠지. 주머니라네. 아하, 안녕하세요, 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 이승열입니다. 제가 3월이면 꽃바람 마중을 가야 합니다. 그래서 돌아와서 또 방에 불 넣고 하려면 좀 나무가 좀 말라야 돼서 오늘은 장작을 오르막에 실어다 이런 애들은 그냥 떼도 되겠고, 하면서 이렇게 무거운 애들은 해가지고
한 무기도 쫓겨내겠다. 이런 말이야. 복잡하게 생겼네. 옹이가 있어가지고 퉁퉁 튀는구나. 이 정도서 오케이. 난 다음에 길게 잡았나? 안 되겠네. 여기가
헤이야. 헤헤. 근데 얘는 너무 내가 길게 잘랐나 보네. 이런 내가 생각을 해도 길게 잘랐어. 우씨. 내일 쪼개지나. 옹이가 있어가지고 뭐하는 짓이야? 얘는 필요한 머리가 없는데 말이야. 옹이가 있어갖고 내가 힘을 많이 들여야 된단 말이야. 다른 건 괜찮은데 옹이가 있는 애들이 문제야. 오, 굿.
아이. 이 보소. 참차 됐어. 아이고. 아이고. 여기서 운동하게 좀 놔두고. 이걸 썰어야 되는데. 이씨. 썰어서 펴야 되는데. 이렇게 나무로 해놓으면
녹으면 되는 거야? 이게 배터리가 낮으면, 아니, 차가워지면 이게 금방 꺼지더라고. 에이, 떨어졌나? 왜 이래? 스프링 그냥 튀네. 어이. 이 좀 보소. 오케이. 아이고.
헤, 이거 뭐야? 어이, 어이, 어이. 에헤. 에헤. 만만한 작업이구나. 오늘은 끝. 이거는 다 운동할 것으로 밀어놓자.
폼나무 있는 자리가 버스가 이렇게 왔다 갔다 하면 늘 부딪힐 것 같아서 피했는데, 소나무만 있으니까 하늘이 파랗네. 이게 지금 빈칸, 여기하고 저쪽 이 사이를 이만큼 사이네. 겨울에 장작으로 울타리를 쌓아놓은 걸 지금 다 벌을 뺀 상태. 봄 여행 좀 다녀와서 이제 이 휑하게 울타리 쌓아놨던 것을 또 나무를 해가지고 채워놔야지. 그래서 봅시다. 이 정도 해놓으면 봄 여행은 이제 끝난 거지 뭐. 홀수 맛이야. 다음에 또 카메라를 돌려봅시다. 카메라를. 우씨, 뭐. 오케이. 굿. 이 장작을 어디다 채울 거냐면, 이 안에 어디지? 그러니까 휑하게 지금 며칠 사이에 뜯어 뗐는데, 여기다가
채울까? 그렇지. 아하. 날씨 좋다. 사내들의 살랑살랑 일렁이는 바람, 흙 속에서 꽃을 피울 불씨들의 율동, 하늘에 구름은 꽃을 안고 흘러가는데 바람이 산을 넘고 들을 지나 꿀벌에게 다가간다. 시원해. 에이, 시원해. 축복이야, 축복. 축복이고 말입니다. 너무 행복한 날들이지. 너무 좋아. 너무 좋아. 아, 좋다. 오늘 하루도 땡큐.